頭頭下，𠊎等看著農作物个保種工作已經拖毋得了。其實臺灣土地項還有當多植物共款受著生存威脅，甚至強強愛絕忒了。臺東大武有盡大个民間原生種植物園，繁殖會幾千種原生植物。農業林保處新竹分處同林試所，乜合作打造異地復育區，展開受著威脅植物个保種計畫，為快愛消失、快愛絕忒个野外物種建立庇護所，打造駛向未來个方舟。 所以說，我們大武蝴蝶蘭目前可以說在臺灣裡頭已經滅絕了。這是我偶然間我在找草藥的時候，剛好發現這個邊坡，才發現到，欸，它還有蹤跡。 有客家血統个臺東大武人黃月葉，蓋好山林，還細就跈等佢爸爸去山項摘草藥。毋多知仔乜收藏繁殖了800零種臺灣原生種植物，有个還係學術界蓋難找著繁殖記錄著个品種。乜因為恁呢開始同學術單位𢯭做保種繁殖个工作。 我的意義在於傳承，跟讓大家認識到說我們原生蘭的重要性。原生植物不是蘭花而已，因為我這邊有包括蕨類、藥草植物一系列都很多。來，你可以問我說，欸，草藥它的用法、它的成長過程，好，以及蕨類，它到底是怎麼產生它的變化？ 有沒有？我的帶頭的這一顆在這邊，所以它是朝上的。 黃月葉个妹仔馮金珠恁多年來乜歸到家鄉，共下來經營，開放園區分人客去參觀，體驗原生種植物个DIY。佢實際照顧這兜植物過後，正發現這兜青色个草，罕得看著又特別，有个還係臺東大武也正有个臺灣特有種植物。 有的像這一些蘭花，它都是附生在樹上的。你這個樹沒了，你把它砍掉了，但是唯一的稀有種附生蘭就在它上面，你把它弄掉了，欸，大武沒有了，它本身特有種，大武沒了，就代表臺灣沒了，臺灣沒了，就代表全世界這個物種沒了，就是真的是絕種了。 兩子哀就強調，保種雖然係重要工作，毋過還愛好好保護大武山豬窟附近个正有个原始林，減少人為干擾，正做得分原生種植物繼續生長。毋過有个原生種植物強強就會無忒了，愛有人去做復育。苗栗後龍半田寮異地復育區，就復育个附近五鄉鎮42種珍貴罕見个植物，其中36種還過係分人評定做受威脅等級个物種。 是在我們轄內大概有297種的受脅物種，就是989種裡面有297種。那其中有大概接近100種，其實是不在就是國有林事業區裡面，或者是保安林地裡面。那就是非常急需要去做保育跟復育的工作，這樣子。 林保署新竹分署經過生態資源个清查同調查過後，發現新竹苗栗附近个淺山到海岸地區係全國草地罕見植物分布蓋多个所在。故所就同林試所合作，展開受威脅植物个保育計畫。 其實就是透過集中保存，然後保種，然後透過育苗繁殖，把它推廣出去，包括我們就是有計劃地引回它原來的棲地，然後去種植，然後甚至就是導入社區還有學校去做就是環境教育的推廣，甚至把它運用在景觀潛地的上面，這樣子。 復育成功毋會冷个山防風，乜有人安做牛嫲草，因為花蓋鬧，就蓋適合拿來做園藝植物个推廣。研究人員對泥沙肚項挖出細頭个山防風，恁長在地泥底下个根，聽講係客人蓋好用个漢藥材。 漏蘆它有一個名字叫做山防風，那它下面其實就很像牛蒡的那個地下的塊根，很長很深，它可以到1米、1米8、2公尺。那個東西在客家族群裡面，哦，他們會把它種下來之後，去拿來做一些藥用的效果。 想愛保護這兜受到威脅个植物，其實無恁該，就係因為一等罕見，單淨愛尋著佢就蓋難剃頭。 你知道這個植物，有這個植物要去哪裡找？好，那找的時候有可能它就是原棲地，我們到訪的時候，它已經開完花了，或者是沒有果實，或者是它已經被破壞了，植物找不到了。 就是再過個幾天，那我們就會套袋。 蓋細膩个立袋仔，因為大湖嫲个根蓋會分風吹走，恁仔正做得同根留下來。 那如果它的種子是很容易飄散的，比如說像是台灣蒲公英，它是種子很容易飄散的，所以在它種子成熟季之前呢，我們就會先套袋，然後等到它種子成熟季，我們就去收集那個採集袋這樣子。 尋著帶歸復育區過後，還愛想辦法克服環境病蟲害个問題，愛分佢好好生長、繁殖、傳代，留下好个根。毋過這歸个過程，不時就分人蓋失志。 怎麼讓它有好的種子，好，可以產生好的種子，可以我們去採種之後繁殖第三代、第二代的種子，會遇到一個問題，就是種子它可能是不知道什麼原因，它種子就是不粘。 仰會恁煞猛為這兜植物留下傳代个機會呢？研究人員講，其實保種就參係為人類个將來買一個保險。 像桃子、李子，它都是它的近緣的物種。那如果假如某一天我們吃的果樹、水果遇到了一個病害，那它可能它很重要的一個基因的來源，可能就可以來自於我們這個保種的這個婷梅。 復育毋單止在園區肚進行，研究人員還蓋煞猛个同這兜植物帶歸本身个棲地，恢復野外族群。林博士恁多年來還同學校合作，同這兜珍貴罕見个植物帶到學校裡背。通霄新埔國小學校个花園，本身種个係外來景觀个植物，這下就換做為原生種植物，就參係一個細細个保種園。學校先生乜會帶等細人仔，群群仔來認識家鄉恁珍貴个原生植物。 比較珍貴的有一些真的快要絕種的，就是因為要給它繁殖，所以我們會把它放到角落種起來。 才發現到說，其實在我們學校後面東邊的這塊淺山，在嶺頂這邊有很多很多就是瀕危的這些物種，在融入課程的部分，實際上是一個不錯的一個實踐。 林博士同林試所發揮專業，為這兜受威脅植物來保種、繁殖傳代，尋出佢个發展潛力。煞猛傳揚保育理念个同時，乜在這兜在地細人仔个心肝頭肚，點下个保育原生植物个因。